بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ބައިވެރިވާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކޮންމެ އިންސާނެއްގެ ވެސް ހުރެޔޭ އެނގޭހޭ ދެ މަންމައެއް. މަންމަޔާ ތިމަން އުފަންވީ ގައުމުވެސް އެ މަންމައެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ދެވަނަ މަންމައެއް ފަދަ އަޅުގަނޑުމެންގެ މި ގައުމު ދެކެ އަޅުގަނޑުމެން ލޯބިވާންޖެހޭ ނޫންތޯ؟ މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ ސުރުޚީއަކީ ގައުމު ދެކެ ލޯބިވާންވީ ކީއްވެ؟ އާދެ، ދިވެހި ބިން މީ އުފަން މަގޭ ބިން، ލެވުނު ފުރަތަމަ ނޭވާ މަގޭ ބިން، އެ ބިމަކަށް އެންމެ ފަހުގެ ވިންދާ ދޫކޮށްލަދޭނެ ނޭވާ މަގޭ ބިން. އާދެ، ދިވެހި ރާއްޖެއަކީ އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ނޭވާލި ބިން، އަޅުގަނޑު އެންމެ ފުރަތަމަ ފިޔަވަޅު އެޅިވެސް ބިން. އާދެ، އަޅުގަނޑުގެ ކާކުވަންތަކަމާ އަޅުގަނޑުގެ މި ގައުމު ވަނީ ގުޅި ލާމެހިފަ. ވީމާ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު މި ގައުމު ދެކެ ލޯބިވަނީ އެއީ އަޅުގަނޑުގެ އުފަންބިމަށްވީތީ. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ 1153 ވަނަ އަހަރުއްސުރެ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. އިސްލާމީ އުސޫލުތަކުގަ ހިފަހައްޓައިގެން އުޅޭ ބައެއް. އިސްލާމީ ބިންގަލުގެ މަތީގަ ދިރި އުޅެމުން އަންނަ ބައެއް. އާދެ، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މި ގައުމަށްޓަކާ، ދީނަށްޓަކާ ކެރިގެން ޖިހާދު ކުރި އެތައް ބަޠަލުންތަކެއް ވެސް ވޭ. ވީމާ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ މި ރިވެތި އިސްލާމް ދީނަށް، އަޅުގަނޑުމެންގެ މި ގައުމަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމަކަށް ވީތީ، އަޅުގަނޑު ގައުމު ދެކެ ލޯބިވަން. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ 4000 އަހަރުވީ ތާރީހެއް ވެސް ވާ ގައުމެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ގައުމަށްޓަކާ ޚިދުމަތްކޮށްދެއްވި އެތައް ބަޠަލުންތަކެއް ވެސް ވޭ. އަޅުގަނޑުމެންގެ މި ތާރީހުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ސަގާފަތާ ރިވެތި އާދަކާދަޔާ މަސައްކަތްތެރިކަން ވެސް ހިމެނޭ. އާދެ، ހުކުރު މިސްކިތަށް ބައްލަވާލައްވާ، ހުކުރު މިސްކިތުން ވެސް އަޅުގަނޑުމެންނަށް އެތައް ވާހަކައެއް ކިޔާދޭ. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ އެތައް ތަރިކަތަކެއް ވެސް ވޭ. މި ފަޚުރުވެރި ތަރިކަތަކާ އަޅުގަނޑުމެންނަށް ފަޚުރުވެރިވާ ފަދަ ތާރީހެއް ލިބިފައިވާތީ، އަޅުގަނޑު މި ގައުމު ދެކެ ވަރަށް ލޯބިވޭ. އާދެ، އަޅުގަނޑުމެންގެ ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ. ހޭލާއިރު ބަޑީގެ އަޑު އިވޭތޯ؟ ހޭލާއިރު މީހުން ހަޅޭއްލަވާ ރޯ އަޑު އިވޭތޯ؟ ތިޔަބޭފުޅުންނަށް ފެނޭތޯ އާދެ، އިމާރާތްތަކާ ބިނާތައް ވެއްޓި ފުނޑުފުނޑުވެ ފަނާވެގެންދާ މަންޒަރު؟ ނޫން. އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ އަމަން އަމާންކަމާ ސުލްހަވެރިކަމުގެ ގައުމެއް. އަޅުގަނޑުމެންނަށް އެއްވެސް ބިރެއް ނެތި ހަމަޖެހިގެން އުޅެވޭނެ ފަދަ ގައުމެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ. ވީމާ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑަށް މިފަދަ ފުރިހަމަ މިނިވަންކަމެއް ލިބިފައިވާ، ހަމަޖެހިލައިގެން އުޅެވޭނެ ފަދަ ގައުމެއް ލިބިފައިވާތީ، އަޅުގަނޑު މި ގައުމު ދެކެ ވަރަށްވެސް ލޯބިވަން. އާދެ، އަޅުގަނޑު މި ގައުމު ދެކެ ވަރަށްވެސް ލޯބިވޭ. އަޅުގަނޑުގެ މި ގައުމަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމަކަށް ވެފަ، މުއްސަނދި ތާރީހަކާ އަޅުގަނޑުގެ އުފަންބިމަށްވެ ހުރެ، މިނިވަންކަމާއެކީ އެއްވެސް ބިރެއް ނެތި އަޅުގަނޑުމެންނަށް މި ގައުމުގަ އުޅެވޭތީ، އަޅުގަނޑު މި ގައުމު ދެކެ އެހާމެ ލޯބިވޭ. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ތާރީހަކާ ސަގާފަތެއް، މާ ރީތި އަޚްލާޤިއްޔަތެއް، ޖާރީވި ނަލަ ޤައުމިއްޔަތެއް، މާޒީވި ނަސްލެއް ގައުމީ. އާދެ، އަޅުގަނޑު މި ގައުމު ދެކެ ވަރަށްވެސް ލޯބިވަން. އަޅުގަނޑުގެ އުއްމީދަކީ މިތާ ތިބި ކޮންމެ މީހަކީ ވެސް އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ، އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރިވާ ފަދަ ގައުމު ދެކެ ކޮންމެ މީހަކު ވެސް ލޯބިވާނެ ކަމަށް. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދަންނަވާލާނަން، ކޮން ފަދަ ނަސީބެއްތޯއޭ މީ، ދޮން ވެލި ބިމެއްގާ ލެއްވުމީ، ހަން ހާރަވެތި ދިވެހީންގެ މީ، ގިންތީތެރޭ ހިމެނުންވުމީ. އާދެ، ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.